안녕하세요. MNG의 M입니다. 유튜브에 한국말로 설명된 총기 후기가 많이 없는 것 같아서 간략하게나마 제가 아는 지식 내에서 소개해 드릴까 합니다. 혹시 제가 틀린 부분 있으면 댓글 달아주시면 바로 고치도록 하겠습니다. 오늘 제가 소개해 드릴 총은 글락 19 4세대입니다. 이 총이 제가 제일 처음으로 구매한 총이면서 제가 제일 아끼는 총이기도 하고요. 제가 산 가장 큰 이유는 집 지키려고 샀죠. 이게 가격이 미국 돈으로 세금 전 525불 했고요. 아마 한국 돈 환산하면 55만 원대 정도 되겠네요. 이게 미국 경찰들 이제 뭐 꼭 이 모델은 아니지만 보편적으로 이제 글락을 많이 사용한다고 하더라고요. 이게 지금 샀을 때 케이스 그대로인데요. 보시면 일단 먼저 총알이 있는지 없는지 확인부터 먼저 하겠습니다. 총알이 장전되어 있지 않고요. 보시면 일단 안에 3세대는 없었던 이제 백스트립, 이제 비버 테일 이렇게 같이 딸려오고요. 4세대부터 이거는 이제 손 크신 분들 이제 뒤에 붙이시면은 손잡이 쪽에 붙이시면은 좀 더 그립감이 좀 좋으실 거고요. 이거는 이제 뒤쪽 슬라이드에 이제 손 안 찝히게 이렇게 잡으실 때 이제 달아주시면 되고요. 보시면은 4세대부터는 이제 탄창도에 이제 3개로 달려오고요. 지금 제가 여기에 호신용으로 달아놓은 총알은 이제 호날디 크리티컬 이제 9mm짜리 할로우 포인트이고요. 보시면은 이게 스피드 로더라고 이제 총알 빨리빨리 이제 채울 수 있도록 이런 식으로 이제 보통 잘 안 쓰죠 이건. 여기 보시면은 안전장치 자물쇠 이것도 별로 잘 안 쓰고요. 여기 보시면은 그냥 글락 이제 설명서들 안전에 관한 설명서들 그런 설명서. 일단 4세대 들어오면서 보시면은 여기 손잡이에 스티플이 바뀌었는데 보시면 여기 오돌도돌하게 이제 미끄러지지 않게 이게 잘 만들어 놓은 거 보이시죠? 안전장치라고는 여기 보시면은 여기 달려있는 이 날 하나뿐인데 그래서 글락계통 총들에게는 최고의 안전장치는 결국 손가락이죠. 리코일 스프링도 이제 싱글에서 듀얼 리코일 스프링으로 바뀌었더라고요. 글락 쪽 사람들 말로는 듀얼로 바뀌면서 이제 반동이 좀 더 적어졌다고 하는데 3세대와 4세대 제가 다 써봤는데 저는 별로 차이를 못 느꼈습니다. 보시면 슬라이드는 철로 만들어졌고요. 이제 프레임은 폴리머로 만들어졌습니다. 제가 간단하게 이제 이거 해체하는 방법 가르쳐 드릴게요. 일단 먼저 끝까지 슬라이드를 당겨서 방아쇠를 한번 당겨줍니다. 이제 방아쇠 당기실 때 혹시 모르니까 안전한 곳에 대고 쏘시고요. 그런 다음에 제가 잡은 손처럼 뒤로 살짝 당겨 주신 다음에 테이크다운 탭을 양쪽에 있는 것을 내려줍니다. 그러면은 이렇게 빠져나오게 됩니다. 이제 보시면 확실히 폴리머라 그런지 프레임 자체는 뭐 담배값 무게 정도밖에 안 나가는데 이제 슬라이드는 벌써 묵직한 게 확실히 느껴지네요. 이게 좀 전에 말씀드린 4세대부터 달려오는 듀얼 리코일 스프링이고요. 이제 배럴은 폴리고널 배럴이죠. 폴리고널이라서 이제 탄두 속도나 정확도 좀 빨리 올려주는 반면에 이제 납으로 된 이제 탄두는 이제 쏘지 못합니다. 이제 다시 끼우실 때는 그냥 여기 홈에 맞추셔서
띄우신 다음에 끝까지 한번 밀어주시면 됩니다. 내구성은 반자동 권총 치고는 최고죠. 예. 흙이든 먼지든 눈이든 뭐 껴도 항상 잘 발사돼서, 그래서 글락 퍼펙션이라고 하죠. 제가 사격장에서 쏴본 경험으로는 여기 보시면 볼 액시스가 낮아서 그런지 확실히 다른 권총에 비해서 반동이 적더라고요. 뭐 어차피 9mm 반동, 9mm가 뭐 반동이 그렇게 심하지도 않고요. 여태까지 한 총 1000발 정도 쏜 것 같은데, 사고 나서 바로 쏠 때 길들이기 기간 중에 뭐 탄피 얼굴로 몇 번 날라온 거 빼고는 뭐 전혀 문제 없었습니다. 예, 현재도 그렇고 앞으로도 그렇고 이제 오작동 없이 이제 집을 지키는 용도로 쭉 쓰일 것 같고요. 예, 이때까지 글락 19에 대해서 말씀드렸는데 도움이 되셨으면 좋겠습니다. 예, 감사합니다.